89 ว่าซั่นค่ะ ยังเกาะ สาธุ สันบอกอะไรล่ะ บอกเนี่ย ยังเกาะ 89 สันว่า เลขที่ออก 3089 มี 89 อ่ะ จำได้พร้อม 89 อ่ะ คุณบอก 89 เด้ มาเลขลาวไปเลขใหญ่เลยเที่ยวหมดเลย 89 89 มาค่ะพี่น้อง ออกเต็มๆ เรียกได้ว่า FC กรี๊ดลั่นเนาะพี่น้องเนาะ โอ้ย แนวมื้อนี้มันแล้วแต่ดวงอีหลีค่ะพี่น้อง แอดมินได้มีการเอาตัวเลขมานำเสนอให้ FC แฟนคลับ รู้เลยว่าหลายโตนะคะ แต่ว่าจะมีสักกี่คนที่ซื้อถืกโตเนาะพี่น้องเนาะ แนวมื้อนี้มันแล้วแต่ดวงอีหลี การที่แอดมินเอาตัวเลขมานำเสนอหลายโตอาจจะมากกว่า 10 โตนะคะ แต่คนที่ดวงอีดีอีหลีค่ะพี่น้องนะคะ เพิ่นเลือกซื้อถืกโตเนาะพี่น้องเนาะ เอานี่ล่ะกะดีใจกับผู้ที่ได้นำ เรียกได้ว่า FC กรี๊ดลั่น บอกเลยนะคะว่าสำหรับเลข 8998 อุ๋งอิ๋งพูดบ่อยมากๆ นะคะ พูดบ่อยมากๆ อย่างที่ได้ขึ้นคลิปให้หลายๆ คนได้เบิ่งกันเมื่อสักครู่นี้เป็นจั่งใด แอดมินก็ได้มีการนำเสนอไปก่อนหน้านี้แล้วนะคะ ก็สิเป็นช่วงๆ หนึ่งค่ะพี่น้องที่อุ๋งอิ๋งเพชรบ้านแพง อยู่ๆ น้องก็ทำแบบนี้ ก็คือเหมือนน้องสิย่างผ่านศาลประมาณนี้ล่ะค่ะพี่น้อง แล้วน้องก็ยกมือขึ้นใส่หัวว่า สาธุเด้อ ขอให้ถืกหวย อุ๋งอิ๋งว่าจั่งซี้ น้องบอกว่า สาธุเด้อ ขอให้ถูกหวย บัดทีนี้น้องก็เว้าต่อมาอีกว่า 98 อุ๋งอิ๋งว่าจั่งซี้นะคะ น้องบอกว่า 98 นะคะ บ่เท่านั้นค่ะพี่น้อง ยังมีอีกคลิปหนึ่งเป็นคลิปที่ทางด้านเสี่ยนนท์ลาวกำลังลุ้นเลขอยู่นี่ล่ะ ก็เป็นเหมือนจะลุ้นเลขทาง สปป นะคะ แล้วอุ๋งอิ๋งน้องเว้าว่าเลขที่ออก 3098 ประมาณนี้ 3089 3098 ประมาณนี้ ก็คือน้องพูด 89 89 นี่ดูแฮงเนาะพี่น้องเนาะ แอดมินก็ได้มีการนำเสนอคลิปนี้ไปก่อนหน้านี้ แล้ว FC แฟนคลับหลายท่านหลายคนพากันคอมเมนต์ในคลิปนี้กันรัวๆ ว่าตามต่อทางไทย หลายคนคอมเมนต์ โอ้ย คนดูคลิปนี้ประมาณ 17,000 ค่ะพี่น้อง ประมาณ 17,000 แล้วทั้ง 17,000 คนนี่ 17,000 นะคะพี่น้อง 17,000 คนนี่ ผู้ใดที่ถืกแน่สารภาพมานะคะ สารภาพมาดีๆ เนาะพี่น้องเนาะ หรือว่าผู้ใดที่เบิ่งคลิปอยู่แต่ว่าบ่ได้ซื้อ อันนี้มันก็แล้วแต่ดวงไผดวงมันเนาะพี่น้องเนาะ เป็นจั่งใดอุ๋งอิ๋ง แอดมินก็ว่าอยู่ น้องเว้าตัวเลขนี่ดูแฮง แถมยังมีการพนมมือขึ้นอีกว่า สาธุเด้อ ขอให้ถูกหวย ผลรางวัลในวันนี้วันที่ 1 พฤศจิกายน 2568 ค่ะพี่น้อง ออกมาเต็มๆ 98 เต็มๆ เลยค่ะพี่น้อง ก็คือพอแอดมินได้ฟัง แล้วก็เลขผลรางวัลออกว่า 98 แอดมินฟ้าวย้อนไปเบิ่งคลิปทันที คลิปที่อุ๋งอิ๋งพูดเลขนี้ออกมาแล้วก็ออกจริงๆ น้องเว้าว่าเลขสิออกตัวนี้แล้วก็ออกอีหลีค่ะพี่น้อง เป็นจั่งใดหมู่เจ้าว่า แล้วแต่ดวงอีหลี บางคนเบิ่งคลิปอยู่แต่ว่าแอดมินเห็นบางคนคอมเมนต์พร้อมค่ะพี่น้องว่า ไม่ออกหรอก 89 มีฮอดคนคอมเมนต์แบบนี้ มันแล้วแต่ดวงอีหลีเนาะพี่น้องเนาะ เอากะตามนั่นล่ะค่ะพี่น้อง ผู้ใดที่ได้โชคกับน้องแน่กะลองคอมเมนต์มาเว้ามาจากันได้ ก็ดีใจกับผู้ที่ได้โชคนำเนาะพี่น้องเนาะ เป็นจั่งใดหมู่เจ้าว่าแล้วนะคะ อุ๋งอิ๋งเหมือนน้องจะให้ความสนใจกับตัวเลข 89 98 แฮง แอดมินเคยเว้าอยู่นะคะว่าคันซื้อ 89 ต้องซื้อ 86 นำ เพราะว่าเลข 6 กับเลข 9 นี่คือตัวเดียวกันนะคะ คันสมมุติว่าซื้อ 89 ก็ต้องซื้อ 6 คันซื้อ 98 ก็ต้องซื้อ 68 นำเนาะพี่น้องเนาะ แล้วก็คืออุ๋งอิ๋งน้องจะวนเวียนอยู่ที่ 68 กับ 98 อยู่ตลอด อย่างตอนนั้นน้องได้มีการหยิบเลขรางวัลให้กับพ่อกรรชัย น้องก็หยิบลงท้ายด้วย 68 ให้พ่อกรรชัย ก็คือน้องจะวนเวียนอยู่ที่ 68 กับ 98 อยู่ตลอด แล้วก็ 30 ส่ำนั้นล่ะค่ะพี่น้อง อันนี้คือตัวเลขที่น้องวนเวียนอยู่ตลอดเนาะพี่น้องเนาะ เป็นตัวเลขที่น้องแบบเหมือนจะมั่นใจอะไรหรือเปล่า อันนี้ก็ไม่แน่ใจเหมือนกันนะคะ แต่นี่ล่ะก็ตามนั้นเนาะพี่น้องเนาะนะคะ สำหรับคลิปที่อุ๋งอิ๋งน้องได้มีการหยิบลอตเตอรี่ให้กับพ่อกรรชัยลงท้ายด้วย 68 แอดมินก็บอก FC แฟนคลับอยู่นะคะว่า เลข 6 กับเลข 9 นี่คือตัวเดียวกัน คันซื้อ 68 ก็ต้องซื้อ 98 นำ แอดมินย้ำอยู่เสมอค่ะพี่น้อง ตามนั้นล่ะนะคะ ปังๆ หมานๆ กันทุกคนนะคะ ผลรางวัลออกมาแล้วเป็นจั่งใดแน่ สำหรับ FC แฟนคลับเนาะพี่น้องเนาะ ก็ดีใจกับผู้ที่เพิ่นได้นำนะคะ ส่วนคนที่บ่ได้ค่ะพี่น้อง เชื่อว่าทุกคนนี่เลือดนักสู้เนาะพี่น้องเนาะ เชื่อว่างวดนี้นี่คันคนที่บ่ถืกค่ะพี่น้อง เชื่อว่าเว้าเป็นเสียงเดียวกันว่าจั่งใดงวดหน้าข้อยก็บ่ซื้อนะคะ งวดหน้าจั่งใดก็บ่ซื้อ จั่งใดก็บ่ตามแล้วนะคะ แต่พอฮอดงวดอีหลีนี่ ฮอดมื้ออีหลีนี่ก็หามาซื้อจนได้นะคะ แนวมันอยู่ในสายเลือดเนาะพี่น้องเนาะ เอากะตามนั้นล่ะค่ะพี่น้อง ก็ดีใจกับผู้ที่เพิ่นได้นำนะคะ เพิ่นก็คือสิมีดวงวันเถาะเนาะพี่น้องเนาะ ส่วนคนที่ดวงบ่ดี แล้วยังแบบคอยตามซื้ออยู่ทุกงวดอยู่ แล้วก็บ่ถืกจักเทื่อนี่ มันก็เป็นตาพิจารณาเจ้าของได้แล้วเด้อค่ะพี่น้องเนาะ พี่น้องเนาะ เอากะตามนั้นล่ะ เป็นจั่งใด โอ้ อุ๋งอิ๋งนี่คักอีหลีนะคะ แอดมินบ่งึดหยังดอกค่ะพี่น้อง งึดหม่องที่ว่าน้องอยู่ดีๆ ก็พนมมือขึ้นนะคะ อยู่ต่อหน้าศาลนะคะ ซึ่งในวันนั้น ในคืนนั้นเหมือนน้องจะไปทำการแสดงอยู่ทางขอนแก่นนะคะ แล้วศาลก็สิมีศาลหนึ่งตั้งอยู่งานนั่นล่ะค่ะพี่น้อง แล้วน้องก็พนมมือขึ้นว่า สาธุเด้อ ขอให้ถูกหวย ก็บ่รู้ว่าน้องได้ซื้อบ่ 98 นะคะ แต่น้องพนมมือขึ้นว่า สาธุ ขอให้ถูกหวย น้องว่าจั่งซี้ แล้วน้องก็เว้าต่อจากนั้นว่า 98 เป็นจั่งใดนะคะ แล้วน้องก็มาบอกอีกนะคะว่าเลขที่สิออก 3089 น้องว่าประมาณนี้ เอากะตามนั้นล่ะ ตามนั้นล่ะค่ะพี่น้อง แอดมินได้กลับย้อนไปเบิ่งในคอมเมนต์อยู่ บางคนก็บอกว่าบ่ออกดอก 89 บางคนก็บอกว่าตามทางไทย แต่ว่าบ่รู้ว่าหลายคนลืมละไป ดีใจกับผู้ที่เพิ่นได้นำเนาะพี่น้องเนาะ ส่วนคนที่บ่ได้บ่เป็นหยัง งวดหน้ายังมีใหม่ แล้วนี่แหละสำหรับคนที่ถูกรางวัลกับน้อง อย่าลืมโอนมาลัยให้น้อง มื้อนี้วันที่ 1 พฤศจิกายน มื้ออื่นนี้วันที่ 2 ค่ะพี่น้อง ว่ากันว่าเป็นมื้อที่ FC น้องอุ๋งอิ๋งหลายคนก็พากันรอนั่นล่ะนะคะ เพราะว่าอิหยัง สำหรับในวันพรุ่งนี้ก็คือนี่ล่ะ สำหรับหมอลำสาวน้อยเพชรบ้านแพง แล้วก็หมอลำสาวน้อยลำเพลินโชว์ จะมีการปะทะกัน ก็คือช้างชนช้างเนาะพี่น้องเนาะ แล้วสำหรับรูปแบบในการจัดตั้งเวทีสิเป็นรูปแบบใดก็ต้องรอเบิ่งอีกทีหนึ่ง ในวันที่ 2 ในวันพรุ่งนี้แล้วเนาะพี่น้องเนาะ ก็มารอเบิ่งกันนะคะ ก็มารอเบิ่งกันนะคะ แล้วมื้ออื่นนี้ผู้ใดสิไปเบิ่งแหน่ก็คอมเมนต์มาได้วันเถาะเนาะพี่น้องเนาะ แล้วก็พอดีเลยคนที่ถืกรางวัลในมื้อนี้ ก็พอสิมีเงินค่าน้ำมันนะคะ เดินทางไปศรีสะเกษนะคะ เพื่อที่สิไปเบิ่งหมอลำ โดยเฉพาะคนที่ถูกกับน้องนะคะ แล้วแต่ดวงอีหลีเนาะพี่น้องเนาะ ผู้ใดที่ได้ก็ดีใจกับทุกคนเนาะพี่น้องเนาะ ดีใจกับทุกคนนำนะ โอ้ 8998 นะคะ ซึ่งบอกเลยนะคะว่าเป็นตัวเลขที่แอดมินบ่มัก บอกส่ำนั้นล่ะค่ะพี่น้อง ถึงแม้ว่าแอดมินสิมีการเอามานำเสนอก็ตามนะคะ แต่เจ้าของก็บ่มักนี่ล่ะ แล้วแต่ดวงนะคะ คนที่บ่มีดวงก็คือบ่ได้นำ วันเถาะก็คือบ่ได้นำนะคะ ก็เอากะตามนั้นล่ะค่ะพี่น้องนะคะ ก็ถือว่าเงินเทวดาเนาะพี่น้องเนาะ เป็นเงินเทวดา เฮาก็อย่าจะ สิว่าจั่งใดล่ะ ไปซื้อหลาย วันเถาะอย่าจะไปหาซื้อหลายเนาะพี่น้องเนาะนะคะ มันเป็นเงินเทวดา เฮาก็บ่รู้ดอกค่ะพี่น้องว่าที่เฮาลงทุนไปนี่มันสิได้หรือว่ามันสิบ่ได้เนาะพี่น้องเนาะ เพราะฉะนั้นก็อยู่ในขอบเขตนะคะ อยู่ในขอบเขต ซื้อพอฟังค่ะพี่น้องนะคะ เอากะตามนั้นล่ะนะคะ นั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ โอเค สวัสดีค่ะ